나 칫솔 가져왔다. 헐. 가서 사. 바라보는 불빛. 야, 오해야. 안 떨어뜨렸어. 야, 운전 앞에만 보고 집중해, 그냥. 찾아라. 찾았어. 오해야. 근데 여기 금연구역이. 생각보다 평범한데? 야, 너무 평범한데? 너무 평범한데? 우와. 와. 얼음도 사자. 우리 얼음 없지? 얼음 왜 근데? 사야 되지 않아? 필요할 생각 없어. 아, 야, 수박이랑 아이스박스 넣어야 되는 거 아니야? 죄송합니다. 끌게요. 혼자 먹으면 남겠다, 야. 살코기라도. 뼈도 아니고. 왜 그래? 갈비찜 말고 갓지 느낌. 낙으로 치고 갓지댐. 하나씩 싸야지. 다 싸야겠어. 어딨어. 괜찮아. 달라고. 고구마를 넣어주시고요. 청소배 닮은 고구마. 이건 청소배 7살 때 닮은 고구마. 제가 먹으면 죽여갈 거. 죽여버리면 진짜 존나 맛있어. 내가 때려줄게 지금. 와우! 정말 맛있다.
의아해요. 이게 인정. 짠! 짤이 언제? 아니, 야, 이거 찌질도 안 왔는데 언제 하냐고. 이거 먼저 먹어. 근데 존나 맛있어. 와. 사랑 노르고.